ยังพระติรัตนแก้วเจ้าตังสามประก๋าน อันมีพระพุทธเจ้า พระสัทธรรมเจ้า พระสังฆเจ้า อันเป๋นสรณะตี้เปิ้งตี้เคารพนับถืออันสูงสุดในจีวิต กราบคารวะแตบไต้ไหว้สาปุญญาปารมีธรรม พระมหาเถรานุเถระ เจ้าคณะพระสังฆาธิการ อันหมายมีพระเดชพระคุณหลวงปู่พระเทพโกศล ตี้ปรึกษาเจ้าคณะภาค 7 เจ้าอาวาสวัดศรีโสดา พระอารามหลวง ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ พระเดชพระคุณหลวงป้อ ต้านเจ้าคุณพระเทพปริยัติ เจ้าคณะจังหวัดเจียงใหม่ เจ้าอาวาสวัดเจ็ดยอดพระอารามหลวง ตำบลจ๊างเผือก อำเภอเมือง จังหวัดเจียงใหม่ พระเดชพระคุณหลวงป้อ ต้านเจ้าคุณพระเทพรัตนนายก ต้านเจ้าคณะจังหวัดละปูน เจ้าอาวาสวัดพระธาตุเจ้าหริภุญชัย วัดหลวงละปูน พระเดชพระคุณหลวงป้อ ต้านเจ้าคุณพระรัตนมุนี ต้านเจ้าคณะจังหวัดเจียงฮาย เจ้าอาวาสวัดพระแก้วจังหวัดเจียงฮาย ตลอดจ๋นพระมหาเถรานุเถระ เจ้าคณะพระสังฆาธิการ ภิกขุสงฆ์สามเณร จุ๊ต๋นจุ๊องค์ ด้วยความเคารพ ขอเจริญสุข เจริญปอน สาธุชนญาติโยม ตี๋นจองฮองวัด จุ๊หนุ่มเฒ่าจายญิง ขอน้อมต้อนฮับทุกท่านเข้าสู่รายก๋าน มรดกธรรมกำเมือง ตางสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเปื้อก๋านศึกษาพระพุทธศาสนาและวัฒนธรรม ตลอดจ๋นคลื่นวิทยุสีขาวเปื้อจาวประชา ส่งสัญญาณกระจายเสียงจากสถานีวิทยุ วัดฝายหิน ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ ในระบบคลื่นความถี่ FM 104.50 เมกะเฮิรตซ์ สถานีวิทยุพระพุทธศาสนาวัดหนองก๋าย ตำบลสันป่ายาง อำเภอแม่แตง จังหวัดเจียงใหม่ กระจายเสียงในระบบคลื่นความถี่ FM 99.75 102.0 และ 89.25 เมกะเฮิรตซ์ สถานีวิทยุบริการสาธารณะ วิทยุล้านนา หรือว่าวิทยุ CM77 วิทยุอินเทอร์เน็ตล้านนา กระจายเสียงในระบบคลื่นความถี่ 97.5 เมกะเฮิรตซ์ สถานีวิทยุพระพุทธศาสนาจังหวัดเจียงฮาย กระจายเสียงในระบบคลื่นความถี่ FM 99.50 เมกะเฮิรตซ์ สถานีวิทยุของดีเจอ้อย อำเภอสบปราบ จังหวัดลำปาง กระจายเสียงในระบบคลื่นความถี่ FM 97.75 เมกะเฮิรตซ์ สถานีวิทยุวัดห้วยตองสัก อำเภอจอมตอง จังหวัดเจียงใหม่ กระจายเสียงในระบบคลื่นความถี่ FM 98.75 เมกะเฮิรตซ์ สถานีวิทยุเวียงป่าเป้าเรดิโอ กระจายเสียงในระบบคลื่นความถี่ 90.0 เมกะเฮิรตซ์ วิทยุแดนดินถิ่นล้านนา อำเภอสันป่าตอง กระจายเสียงในระบบคลื่นความถี่ 103.50 เมกะเฮิรตซ์ สถานีวิทยุมนต์เสียงธรรม อำเภอแม่แจ่ม กระจายเสียงในระบบคลื่นความถี่ 106.25 เมกะเฮิรตซ์ สถานีวิทยุชุมชนคนเมืองลี้ อำเภอลี้ จังหวัดละปูน กระจายเสียงในระบบคลื่นความถี่ FM 103.75 เมกะเฮิรตซ์ สถานีวิทยุชุมชนคนนาน้อย จังหวัดน่าน ส่งสัญญาณกระจายเสียงในระบบคลื่นความถี่ FM 91.50 เมกะเฮิรตซ์ สถานีวิทยุเสียงใสเรดิโอ อำเภอต้าวังผา จังหวัดน่าน กระจายเสียงในระบบคลื่นความถี่ FM 100.75 เมกะเฮิรตซ์ สถานีวิทยุเสียงธรรมจากวัดจันทร์ อำเภอกัลยาณิวัฒนา จังหวัดเจียงใหม่ กระจายเสียงในระบบคลื่นความถี่ FM 103.50 เมกะเฮิรตซ์ สถานีวิทยุน่านฟ้าเรดิโอ กระจายเสียงในระบบคลื่นความถี่ 101.75 และสถานีวิทยุวัดศรีปันเงิน อำเภอสันป่าตอง จังหวัดเจียงใหม่ กระจายเสียงในระบบคลื่นความถี่ FM 88.25 เมกะเฮิรตซ์ และวิทยุชุมชนทุกคลื่นความถี่ในเครือข่าย ตลอดจ๋นตี้ต้านผู้อำนวยก๋านได้ร่วมเมตต๋าถวายเวลาลิงก์สัญญาณเสียงธรรมหื้อกับญาติโยมในเวลานี้ พร้อมกั๋นนี้เจริญสุขเจริญปอน สาธุชนญาติโยมตี้ได้ติดต๋ามฮับฟังตางเฟซบุ๊ก เฟซไลฟ์ ตางเว็บไซต์ต่างๆ ตี้ร่วมกั๋นเผยแผ่นำธรรมกำสอนสู่ศรัทธาสาธุชน รายก๋านนี้ดำเนินโดยเกล้ากระผมอาตมภาพ พระครูวิสิทธิ์ ศีลาภรณ์ เจ้าคณะตำบลป่าแดด เจ้าอาวาสวัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมืองเจียงใหม่ จังหวัดเจียงใหม่ หรือนามเรียกขานญาติโยมฮ้องว่าตุ๊ลุงในวัง เป๋นผู้ดำเนินรายก๋าน ก็จะได้นำเสียงธรรมแบบปื้นบ้านล้านนา ฮักษาฮีตฮอยมรดกธรรมกำเมือง มาเตสน์เตสนาหื้อสาธุชนญาติโยมได้ติดต๋ามฮับฟัง ปากั๋นวันนี้เป๋นวันปุ๊ด เดือนสิงหาคม ซึ่งวันปุ๊ดก็ญาติโยมสาธุชนคลื่นวิทยุสีขาวเปื้อจาวประชา และคลื่นพระพุทธศาสนาทุกสถานีดังตี้ได้เอ่ยนามกล่าวไปในแต่ละคลื่นความถี่ ได้รับเมตต๋าจากต้านผู้อำนวยก๋านทุกๆ สถานีตี้ได้กล่าวนามไปแล้ว เมตต๋าถวายเวลา และในความเมตต๋าของต้านเจ้าพระครูอภิวัฒนวิกรม เจ้าอาวาสวัดปากตางเจริญ อำเภอจอมตอง จังหวัดเจียงใหม่ ซึ่งต้านเจ้าได้เมตต๋าถวายเวลาหื้อกับรายก๋าน ร่วมกับตางผู้อำนวยก๋านสถานี หื้อตุ๊ลุงในวังได้มาปบมาปะกับสาธุชนญาติโยม ในช่วงของเวลาวันปุ๊ดและวันเสาร์ ตั้งแต่เวลา 6 โมงป๋ายสักหน่อยเถิง 7 โมงโดยประมาณ ก็ปะกั๋นวันนี้ก่อนตี้จะได้อู้ได้เอ่ยได้จ๋าเกี่ยวกับเรื่องราวต่างๆ สถานการณ์บ้านเมืองเนาะ ก็ฟังน้ำฟังธรรมกั๋นเหียก่อน กำเดียวเฮาก้อยมาปบมาปะกั๋น ในช่วงต๊ายรายก๋านก็จะได้อู้ได้เอ่ยกั๋น วันนี้ตุ๊ลุงเอาธรรมเรื่องโลกกับธรรม โลก โลกตั๋วนี้คือโลกตั๋วลอลิง คือโลกตี้เฮาอยู่เนี่ย กับธรรม ว่ามันมีความเป๋นไปตวยกั๋นจาใด พระพุทธเจ้าของเฮายังโดนเปิ้นมาลุมทิ่มลุมด่า เพราะฉะนั้นความเป๋นอยู่ของโลก จะหื้อมันมีความสุข จะต้องโลกกับธรรมจะต้องคู่กั๋น นำปาความสุขสู่สันติ สู่ญาติโยมศรัทธา โอกาสบัดนี้เจิญทุกท่านเน่อ ตั้งอกตั้งใจ๋ฟัง ถ้าบ่จบวันนี้เฮาก็ต่อวันเสาร์ เพราะว่าเวลาเฮาก็ค่อนข้างจะกระชั้นชิดหน้อยนะ ก็เพื่อเฮาได้อู้ได้จ๋ากั๋นตวย ก็อนุโมทนาเน่อ หลายท่านตี้ได้เข้าติดต๋ามฮับฟังฮับชมตางเฟซบุ๊ก ตี้ได้จ้วยกั๋นแชร์ จ้วยกั๋นไลก์ไป และในช่วงนี้สถานีวิทยุวัดฝายหิน คลื่น 104.50 ก่ำลังอยู่ในระหว่างปรับปรุง รื้อเสาอากาศนำสัญญาณลง เปื้อปรับปรุงเปลี่ยนแปลงหื้อมันดีขึ้น ซึ่งเฮาจะได้เปลี่ยนเสาตี้เฮาต้านตังหลายได้ร่วมกั๋นน้อมถวายตี้วัดฝายหินเมื่อต้นเดือนตี้แล้ว บัดนี้ก็จะได้เอาขึ้นประดับ ขึ้นประดับ เอาขึ้นติดตั้งใหม่แตนอันเดิมตี้ชำรุดทรุดโทรมลงไปต๋ามสังขารต๋ามกาลเวลา เพราะฉะนั้นก็ใผตี้ติดต๋ามตางคลื่น 104.50 ก็ต้องขอสุมาอภัยตวยเน่อ เพราะเปิ้นก่ำลังปิดปรับปรุงก่อน ก็เดี๋ยวเปิ้นฮ้องว่าหยังก็ มาบำรุง เสียงจะดี เสียงจะชัดกว่า ของใหม่มันก็ต้องดีกว่าของเก่า เพราะว่าเปิ้นปรับปรุงเนาะ ก็อดใจ๋แหมสักระยะเน่อ ต้านเจ้าอาจ๋ารย์พระครูสมุห์วิศวัตร วรกิจโจ ต้านผู้อำนวยก๋าน ก็ก่ำลังเร่งปรับปรุง บัดนี้เจิญทุกท่านเน่อ ตั้งจิตตั้งใจ๋ฟังน้ำฟังธรรมกั๋น ณ โอกาสบัดนี้ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัสสะ โลกะธัมเมหิ จิตตัง ยัสสะนะ กัมปะติ เอตัมมังคะละมุตตะมันติ สาธะโว ดูราสัปปุริสะตังหลาย อันนางยายมากเต้า ตังศรัทธาเก๊าจามจูม อันมีใจ๋โฮมตื่นเต้น สละเว้นก๋าน มีใจ๋บานหลายหลาก ออกเกงหานำบุปผามาลา ดวงดอกพร้อมตังข้าวตอกเตียนไฟ อันเป๋นเครื่องบริวารใส ถวายตานเยาะยืน โดยใจ๋จื้นยินดี แล้วอัญจุลีขาบไหว้อยู่ใก้ฟังธรรม จุ่งดาจ๋ำกดแขวดยังโลกธรรมแปดประก๋าน อันอุลานบ่เศร้า เปื้อตันอาตัดเหตุเก๊าตางวาย ได้ผ่านผายไปสู่ยังตี้อยู่เกษมศรี หื้อได้หนีป๊นจากตางตุ๊กข์ยากสงสาร เถิงนิพพานเวียงแก้วเป๋นตี้แล้ว มโนนัยดังจักไขกล่าวจี๊หื้อต้านตังหลาย ได้ฮู้ถี่ต๋ามมีบัดนี้แลนา สัตถา อันว่าสัพพัญญูพระพุทธเจ้าต๋นเป๋นเก๊าศาสดา พระองค์ได้เตสนากล่าวจี๊ยังธรรมดวงนี้เป๋นหมายสอน ญิงจายโลกไตตังเตปะไทยหลายหลาม พระต๋นงามพุทธเจ้าได้ตั้งเก๊าว่าพุทธัสสะ ว่าพุทธัสสะธัม โลกธรรมเมหิ ดังนี้ พระก็กล่าวจี๊กฎหมาย ว่าคนญิงจายในมวลหมู่อันค้างอยู่ในโลกสงสาร มีประมาณหลายแหล่ นับบ่แป๊สังขยา เมื่อมีโลกธรรมมาถูกต้องในแห่งห้องหัวใจ๋ แห่งคนใดนั้นเล่าก็อยู่เก่าเดิมตี้ ก็บ่ยินดียินฮ้ายอยู่จากวายเดิมอ่อน บ่อาวรณ์ฮ้อนไหม้ใจ๋ ผู้นั้นไส้ประเสริฐปาหื้อเกิดมงคลแลนา อันว่าโลกธรรมแปดนี้ไส้พระตี้ไว้ตรัสป๊นจ๋า สอนคนหนุ่มเฒ่าหื้อฮู้เก๊ากองดี ลาภะลาโภ โจคลาภมีหลายหลาก อลาโภ โจคลาภจากไกลกลา ยะโส มียศมาหลายแหล่ อยโส ยศได้แว่หนีหาย นินตา คนจ๋าหมายนินตา ประสังสา คนสรรเสริญมาจื้นสู่ สุขัง มีสุขอยู่คืนวัน ตุ๊กขัง ตุ๊กข์ปาหวันกดแขวด อันว่าโลกธรรมแปดไขมา จุมปาณิตา นักปราชญ์ได้โอกาสไขจ๋าว่าเป๋นโลกธรรม ข้อใหญ่มีกับโลกไตเมินนานมา จุมศรัทธามวลหมู่จุ่งพร่ำฮู้ยาวไปบัดนี้แด่เต๊อะนา มนุสสา อันว่าคนนานามวลหมู่อันค้างอยู่ในสงสาร พ่องฮู้ประมาณกึ๊ดถ้อย ฮู้ตางถอยมัวดำ ฮู้ตางธรรมหลายหลาก หลีกเว้นจากตัณหา จิ่งบ่เตี้ยงกะ จิ่งบ่เคืองกามาดหมาย คนน้อยใหญ่ญิงจายพ่องบ่กึ๊ดหมายขวาดฮู้ตางไปสู่อเวจี บ่กึ๊ดหนีเว้นจากตางตุ๊กข์ยากโลกา ย้อนกิเลสหนาบังอำ ตัณหางำค้ำเจ๊า บ่กึ๊ดเล่าอันใด คะนิงจะในเซาะไซ้ยังของเครื่องใจ๊สัพพะก๋าน ย้อนตัณหาปานจ่องหอย กิเลสถอยปาไป กั๋นยามใดอยากได้ของน้อยใหญ่นานา กั๋นได้มาดั่งใจ๋ ลาภก็ไหลมาสู่ ยศก็มาเป๋นกู้ โตยต๋ามคนหลายหลามมวลหมู่ ย่อมกล่าวอู้สรรเสริญ เป๋นตี้จ๋ำเริญหลายแหล่ เป๋นสุขแผ่บานใจ๋ จักไปในเหนือใต้ คนน้อยใหญ่หุมหา มีคนสากุมกล่าวจ๋าต้านเล่า เยินยอไขกำปอกล่าวถ้อย เฮาก็จื้นจ้อยยินดี ยามลาบหนีกลอยกลาด ยศศักดิ์ขาดหายโหน จุมหมู่คนใหญ่น้อยก็จะกล่าวถ้อยนินตา ก็มีตุ๊กข์มาทั้งค่อน หื้อใจ๋เฮาได้ฮ้อนเคืองขี บ่เป๋นก๋องดีสักหยาด มีโกธะมาปาดต่อตำ บ่หันธรรมพระเจ้า ปาใจ๋มืดเศร้ามาวน ปาตั๋วต๋นไปสู่ยังตี้อยู่ตางวาย ไม่เดือดหลายบ่น้อย ตุ๊กข์จ้องหอยตวยมาแลนา ตัสมาเหตุนั้นเล่า พระพุทธเจ้ายอดมุนี จึงไขว่าตี้บอกกล่าวสอนคนเฒ่าเฒ่าญิงจาย ว่าตางปาวายตุ๊กข์ยากได้ลำบากเคืองกา คือว่าความโกธานี้ใส่กั๋น ใผอดได้เป๋นดี อดเคืองขีโขดกล้า อดแจ้งด่านินตา อดนานาหลายหลาก จื้อว่าป๊นจากตางผาน ดังพระทรงญาณพุทธเจ้าต๋นเป๋นเก๊า เตศาสดาป้ำเป็งมาแต่ก่อน บ่ละหย่อนตางเปียร อดเสถียรตั้งมั่น บ่ไหวหวั่นไปมา อดกำนินตาว่าฮ้าย กำปาดไปมัวดำ อดยังกำแจ้งด่า อดกำต่อว่าหลายประก๋าน ดังมีกำขานกล่าวแต่เก๊า ปางเมื่อพระพุทธเจ้ายังต๋น ก็ยังมีคนกล่าวถ้อยเป๋นกำถ้อยนินตา ขอมูลศรัทธามวลหมู่ จุ่งพร่ำฮู้ยาวไปบัดนี้แด่เต๊อะนา กิระดังได้ยินมานี้เล่า เมื่อพระพุทธเจ้ายังต๋นจะสอนคน มวลหมู่ได้พร่ำฮู้ตางดี ฮู้เว้นหนีตางบาปอันกระหยาบจุประก๋าน เมื่อยังทรมาน ยังจอดอยู่อารามยอดไสสะลี โสตัญญาณมีวิเศษ ยังฮู้เหตุหลายประก๋าน แผ่มรรคญาณไปไขว้ตังตี้ไก๋และตังใก้ ก็หันอุปนิสัยผาเสริฐผากฏเกิดเล็งหัน อัศจรรย์ไว้ หันพราหมณ์ผู้นึ่งไส้ มีจื้อว่ามาคัทธิยา ตังนางบุญหนาหนอดเนา อันว่าสองพราหมณ์นี้เล่าผัวเมียบ่หนีเสีย ด้วยเหตุต่างวิเศษอนาคา ปายลูนมาบ่แก้วจักเถิงเวียงแก้วเนรปาน พระทรงญาณพุทธเจ้ากั๋นฮู้เหตุเก๊าหันไส้ ก็เสด็จไปหาสู่ยังตี้อยู่สองผัวเมียก็มีหั้นแลนา อันว่าต้านพราหมณ์นั้นเล่า ยังมีลูกเต้าเป๋นสาว อายุราว 15 กะเบ็ดหน้าควรจม ฮูปงามสมบ่น้อย มีจื้อยอดซอยว่ามาคันธิยา จื้อคล้ายดั่งปิต๋าต๋นป้อ อันนางน้อยหน่อคนนี้ไส้ ก็ดั่งดอกไม้ลายลาม ดอกใดงามและหอม แมงปู้ย่อมตอมบ่ขาด อันนางน้อยนาฏบุญผาย ก็มีจายหนุ่มเฒ่าลูกเต้าเจ้าเสวยเมือง เสนาเรืองอำมาตย์หลานเต้าราชปุรี ลูกเสนาบดีมวลหมู่มาขอสู่เอานาง พราหมณ์ก็บ่วางปงปลดป่อย ยังลูกน้อยใส่ใจ๋ หื้อจายใดหนุ่มเฒ่า ย้อนลูกเต้าต๋นงาม บ่สมความใฝ่ฮอยแก่ลูกน้อยของต๋นนั้นแลนา เอกเตวะสัง ยังมีในวันนึ่งไส้ พราหมณ์ปาเมียไท้ไปสู่ยังตี้อยู่นิคมคาม เป๋นสถานตี้พราหมณ์หนุ่มเฒ่ามากลมเกลาปู๋จาไฟ กั๋นว่าไปฮอดแล้วก็หันพระต๋นแก้วทรงญาณ นั่งอยู่สถานฮ่มกว้าง พราหมณ์นั้นไส้เล็งหัน มีใจ๋มันจมจื้นปีติตื่นยินดี ก็ไขว่าตี้กล่าวอู้กับภริยากู้ของต๋นว่า สังเป๋นกุศลมากเต้าตี้ได้หันยังเจ้าจายนี้งามถ้วนทีนำนา กั๋นลูกเราราหน่อน้อย ได้เป๋นกู้ฮอยกับจาย เตี้ยงสมหมายมักใฝ่ ตั้งกึ๊ดไว้กิตนา ควรเราราอย่าจ๊าเฉพาะหน้าไปสู่ตี้เจ้าอยู่เร็วไว กั๋นคะนิงในเมียนแล้วก็ไปหาต๋นแก้วศรัทธา แล้วไขขีญากล่าวถ้อยมีบทน้อยหลายประก๋านว่า ข้าแด่พระทรงญาณหน่อเนา อันตั๋วข้านี้เล่าจื้อมาคันธิยะพราหมณ์ มีลูกสาวงามใจ๊จ๋า อายุ 15 ขวบปี๋ สมเปิงดีกับเจ้า นางหน่อเนาจื้อมาคันธิยา เฮามีศรัทธาบ่น้อย จักยกนางยอดซอยบุตรี หื้อเป๋นเมียดีกับเจ้า ตุ๊กค่ำเจ้าเจยบานต๋น ทรงญาณยอดซอย ฟังพราหมณ์กล่าวถ้อยขีแย ก็บ่จากล่าวอู้ เต้าดักอยู่สันดี ก็มีหั้นแลนา ตี้นั้นเจ้ามาคัตถิยพราหมณ์ ก็ไขกำงามกล่าวต่อว่า ดูราเจ้าน้อยหน่อผิวใส อย่าได้ไปไหนเสียก่อน จุ่งยังหย่อนต๋ามราย เดี๋ยวข้าจักหมายบ่จ๊า ปาลูกหล้ามาหา ก๋านพราหมณ์จ๋ากล่าวแล้วก็รีบกราดแกล้วไปสู่ยังตี้อยู่เฮือนต๋น ส่วนพระตัสสะปนเป๋นเจ้า กั๋นพราหมณ์นั้นเล่าหนีไป คะนิงในฮู้เหตุยังกิเลสตั๋วมาร ก็อธิษฐานโอกาสย่ำพระบาทปาตา หื้อมีรอยหล้าเอาไว้ ตี้บนหินนั้นไส้ หั้นไส้แล้วเสด็จไปบ่จ๊า เฉพาะหน้าไปสู่ยังตี้อยู่ฮ่มไม้ บ่ไกลไกลเล็งหัน ก็มีหั้นแลนา ตะตา ในกาละนั้นเล่า พราหมณ์ก็ปาเอาลูกเต้าญิงเดียว เตียวรีบเร็วมาสู่ยังตี้อยู่เดิมตี้ บ่หันพระมุนีพุทธเจ้า หันแต่ฮอยตี๋นเล่าดูงาม มาคันธิยะพราหมณ์นั้นไส้ ก็หื้อเมียได้เล็งดูยังฮอยตี๋นสัพพัญญูนั้นเล่า อันว่านางหน่อเนาภริยา เฮียนฮู้ยังโหรามาก่อน ก็ปอฮู้บ่อนหั้นไส้ จิ่งไขกำไปบอกเล่า จิ่งหื้อพราหมณ์เจ้าต๋ามมี ว่าฮอยตี๋นดีผู้นี้ ใค่กล่าวจี๊ว่ามีบุญ เว้นก๋ามคุณตังห้า ตัณหากล้าเกลือ ตัณหากล้ากลอยกลาด กิเลสขาดหนีไกล กั๋นนางไขกล่าวแล้วก็ปาลูกแก้วปุตตี ตังสามีผัวเจ้าออกไต่เต้าแสวงหา ยังพระสัตถาตี้ไหว้เซาะไปไขว้เมินนาน ก็หันพระทรงญาณบุญกว้าง นั่งอยู่ข้างหินผา ยิ่งเข้าไปจา จึงเข้าไปจากล่าวจี๊ว่า บัดนี้ตั๋วข้าปาหน่อหล้าลูกสาว สมเปิงเป่าแต่เล่า มาหื้อเจ้าปงปัน เป๋นผัวเมียกั๋นแอมข้าง ได้อยู่สร้างยาวไปเต๊อะเน่อ ว่าอั้นแลนา ตี้นั้นพระพุทธเจ้า ต๋นเป๋นเก๊าสัพพัญญู อยากจักดูใค่ฮู้ว่าสองตี๋นกูผัวเมียจักหนีเสียแบบเบา บ่ไต่เต้ากองธรรม บ่ต่อกำแสบไหม้ อดเว้นไว้โกธากำนินตาว่าฮ้าย กำปาดไปธานีกำบ่ดีนี้เล่า กั๋นสองเจ้าผัวเมียหลีกเว้นเสียอดได้ บ่โขดไหม้โกธา จักเถิงอนาคาวิเศษ ป๊นจากเขตเคืองขี สู่ตางดีไปหน้า ฮอดจั๊นฟ้าคงสวรรค์สุขนิรันดร์ค่ำเจ๊า กั๋นว่าสองเจ้าเมียผัวใจ๋ขุ่นมัวโขดไหม้ จักปาหื้อได้ ลุ่มร้อนบ่ฮอด บ่รอดบ่อนตางดี ต๋นบุญมีพุทธเจ้า จึงตอบเล่ากำงามว่า ดูราพราหมณ์เหย ผู้ใบ้บา อันว่าตั๋วแห่งข้า นี้โสดได้ออกบวชปัปปจา สละตัณหากิเลสอันเป๋นเหตุเครื่องขี่มารก็ยังมี มาผาบปล่อยนางบาปลูกต๋น มาผจญผาบสู้เถิงสามคนอยู่นำหน้า มีนางตัณหาเป๋นเก๊า นางราคะเล่าติดต๋าม นางผู้ถ้วนสามจื้อว่าอรดี มายามีบ่น้อย เฮาบ่ใฝ่หอยเจยบาน พระทรงญาณต๋นองอาจ จึงจักสวาทคาถา ว่าทิสวานะตัณหัง อระติญจะพะคัง ดังนี้แล พระก็จีกจะไขว่าเฮานี้บ่มีใจ๋จมจื้นปีติตื่นยินดี ในกามคุณมีนั้นไส้ หันนางบาปใบ้ตัณหา มีราคะตั๋วถ่อย ตั๋วนางนาฏน้อยอรดี เฮาก็ซ้ำเครื่องขี่หลายหลาก อันว่าลูกต้านนี้หากกล้าหยาบ ตั๋วเหม็นสาบขี้ใคร่ตังปายใน ต้องใส่เหม็นขี้บ่ไร้นำหน้า ขี้หู ขี้ต๋า ขี้มูก ขี้หลายลูกเต๋มตั๋ว ขี้ผมยังหัวแถมเล่า ขี้เล็บมากเต้าเล็บตี๋น เฮาขออาจิน เว้นจากลาละพราก ลาละพรากเป๋นหมายสุด แต่ป๋ายตี๋นข้า บ่หื้อถูกกว่าตั๋วนางจะแลนา จะแลนาพราหมณ์เหย ตังสุตวา ในกาละนั้นมาคันธียพราหมณ์ ผู้มีใจ๋งามบ่เศร้า ตังนางหน่อเนาพราหมณี ฟังวาตีกล่าวถ้อยแห่งพระยอดซอยศรัทธา เป๋นกำนินตาว่าฮ้าย กำปาดปายลูกต๋น พราหมณ์สองคนนั้นโสด บ่คิ้วโขดสันใด บ่จาใค่ด่าสาย เต้าแย้มย้อยยินดี อานิสงส์มีบ่ไร้ ตี้พราหมณ์บ่โขดไม่โกธา ปายลูนมานั้นเล่า กันว่าพราหมณ์สองเฒ่ากล้าพรากต๋าย เสียจากเมืองคนก็ได้เอาต๋น เมื่อเกิดตี้จั๊นฟ้าเลิศคงสวรรค์ ก็มีหั้นแลนา ส่วนอันว่านางมาคันธียาหน่อเนา ผู้เป๋นลูกเต้าบุตรี ได้ฟังวาตีกล่าวถ้อยแห่งพระยอดซอยศรัทธา นางโกธาโขดไหม้เจ็บแสบใส่เป๋นขนาด กึ๊ดพระบาทปองฮ้าย ยังหมายจักตอบใส่พระมุนี กำปามีสร้างก่อในกาละต่อไปนา นางหน่อลามาคันธียา บุญนำปาหน่องน้าว ได้เป๋นเมียเต้าปุรี ตี้เมืองโกสัมพีใหญ่กว้างแห่งพระเจ้าจ๊างอุเทนะ ก็มีหั้นแลนา นิทธิตัง ขีญาสังวรรณนาวิเศษ จ๋าฮ้องเหตุยังธรรมเตสนา โลกกับธรรมก็บังคมสมเร็จเสด็จ วันนี้สาธุชนญาติโยมตังหลาย ได้ติดต๋ามฮับฟังธรรมเตสนา เรื่องโลกกับธรรม ตี้ตุ๊ลุงได้นำมาเตสน์เตสนา ยังบ่ตันจบเตื้อเน่อ ค้างแถมเกิ่ง เพราะผ่อเวลาก็เหลือแหมน้อยเดียว ก็จะได้หยุดเวลาเพื่อจะได้ อู้จ๋าแจ้งข่าวสารกับญาติโยม ในเรื่องนี้ องค์พระผู้มีพระภาคเจ้าได้ยกเอาเรื่องราวของโลกธรรม โลกกับธรรม แหมอันนึ่งก็คือโลกธรรมแปดประก๋าน ตุ๊ลุงก็เกยเอาอู้หื้อญาติโยมตังหลาย ครูบาอาจ๋ารย์ก็เกยนำมาเตสน์ชี้แจ๋ง โลกธรรมแปด หื้อกับสาธุชนตังหลายได้ฮับฟังกั๋นไป โลกธรรมแปดก็มียศ เสื่อมยศ มีลาภ เสื่อมลาภ มีสุข มีตุ๊กข์ มีนินตา มีสรรเสริญ แปดอย่างเนี้ย ตี้บ่ว่าจะเป๋นตุ๊เจ้า บ่ว่าจะเป๋นศรัทธาญาติโยมป้อออกตังหลาย ต่างก็ต้องมีโดนผจญเหมือนกั๋นหมด เมื่อมียศ ได้ยศถาบรรดาศักดิ์มา มันก็มีก๋านเสื่อมยศ อย่างเปิ้นเป๋นข้าราชก๋าน ทหาร ตำรวจ เป๋นนั่นเป๋นนี้ เมื่อยามมั่งมี มียศถาบรรดาศักดิ์ ก็จะมีคนมาแวดแว่แห่ล้อม อ้อมล้อม สรรเสริญ มีคนมาปะเลาะปะแหละ พอเสื่อมยศ เสื่อมยศถาบรรดาศักดิ์จืดจ๋างไป คนเหล่านั้นก็หายไป เพราะมียศ เสื่อมยศ มีลาภ ได้โจคได้ชัย มีลาภ มีหยังมา สุดท้ายมะลูนมา มันก็เสื่อมไป กำอู้กำจ๋า กำนินทา กำสรรเสริญ ก็เหมือนเดียวกั๋น บ่มีใผหรอกตี้จะสรรเสริญเยินยอเฮาตั้งแต่เกิดจ๋นต๋าย แล้วก็คงบ่มีใผหรอกตี้จะมานินตาเฮาตลอด มันก็จะสลับสับเปลี่ยน บางเตื้อได้กิ๋น ได้ฮ่วม ได้หยังจากเฮา ก็อู้อวดจ๋าไป วันใดวันนึ่งบ่ได้หยังจากเฮา ก็เอาละเน่อ อันสรรเสริญหาย ปิ้นเป๋นเล่าขวัญ ปิ้นเป๋นนินทาน่ะ อันเนี้ยมันเป๋นกับกู้กับโลกเฮามาตลอด นินทาสรรเสริญ สุข ตุ๊กข์ ก็เป๋นของกู้กั๋น บ่มีใผสุขตลอด บ่มีใผตุ๊กข์ตลอด มันจะอยู่เป๋นกู้กั๋นไปอะ บางเตื้อก็สุข บางเตื้อก็ตุ๊กข์ แม้แต่ในรอบวันเดียว สิ่งตังหลายในโลกธรรมแปดเนี่ยก็สามารถอยู่กับเฮาได้ เตื้อแจ้งมาอารมณ์แจ่มใส มีความสุขใจ๋ ขวายมาหน่อย ได้ฮู้ได้หันได้ยินเรื่องราวหยังเข้ามา เอาแล้ว ตุ๊กข์ใจ๋ ความตุ๊กข์เข้ามาแตน นะ ก็เดี๋ยวออกบ้านไปอาจจะได้ยิน โอ้ อันเปิ้นได้นั้นได้นี้เนาะ เปิ้นเป๋นคนดีมีฮั่งเนาะ สรรเสริญเยินยอเฮาต่อหน้าต่อต๋า ยิ้มมากจ๋นแก้มปริ ลับหลังไปสักกำ เฮ้อ เล่าขวัญทำไดอะ อันเนี้ยมันจะเป๋นอย่างเอี้ยตลอด ญาติโยมตังหลายเนาะ ในเรื่องนี้ก็เหมือนกั๋น พระพุทธเจ้าเฮาก็ได้เอาเรื่องราวในโลกธรรมแปดเนี่ยมาอู้มาจ๋า ซึ่งในต๋อนนี้ ตางพราหมณ์ก็ก่ำลังนำลูกสาว ทีแรกก็หันว่าจะเอาไปถวาย แต่พุทธเจ้าก็ได้บอกว่า โอ้ เฮานี่บ่ข้องแวะละกับกิเลสตัณหา ตัณหาราคะ กามราคะหมู่นี้บ่เอา เพราะผ่อละมันมีอะหยังตี้จะงามต้านเหย ในต๊องในปุ๋มก็มีแต่ขี้ ในตั๋วก็มีแต่ขี้ ขี้หู ขี้ต๋า ขี้มูก น้ำลาย ขี้ไค สะปะว่าขี้ มีในตั๋วนี้หมด แม้แต่ลูกสาวของต้าน มาคันธิยานี่ก็เหมือนกั๋น เป๋นขี้เท่านั้น ได้ยินจาอี้ป้อแม่ก็ โอ้ อันนี้มันเป๋นธรรมะโล เข้าสู่ห้องหรทัยจิตใจ๋ เคลิ้มไปต๋ามเหมือนดังตี้เปิ้นว่าแต๊โล แต่ลูกสาวคือมาคันธิยากลับเป๋นโขด โอ้ มันเป๋นใผมาว่าข้าจาอี้ ข้างามเหมือนจะต๋าย เปรียบประดุจจะดั่งนางฟ้า ยังว่าข้าบ่งามมีก้าขี้ เนี่ย คนมันบ่เถิง ต๋ามันบ่เถิง เพราะต๋าไม่มีมอนเนี่ย หลงในตั๋วเก่าอยู่ เหมือนเขาจะเป๋นจะ เพราะฉะนั้นก้อยติดต๋ามฟังไปเน่อ ก็เดี๋ยวต่อต๊ายสุดต๋อนจบ ตุ๊ลุงจะสรุปหื้อฟังแหมกำ วันนี้ก็โป่งวางไว้ในต๋อนตี้นึ่งก่อน วันเสาร์เฮาก้อยมาปบปะกั๋นแหมกำในเรื่องของโลกกับธรรม วันนี้ก็เข้าสู่โหมดต๊ายรายก๋านเนาะ ตุ๊ลุงก็จะได้อู้ได้เอ่ยได้จ๋า ก่อนอื่นก็ขอ เป๋นก๋ำลังใจ๋หื้อกับปี้น้องผู้ประสบภัยเน่อ ต๋ามตี้พายุ อะหยังก็จื้ออยู่ จัดงาม ลืมไปละ ก่ำลังพัดผ่านเข้ามาก็ทำความเสียหายหื้อนักบ่ก๋าน โดยเฉพาะขอเป๋นก๋ำลังใจ๋ปี้น้องตางเจียงใหม่เฮาตวย ตางเจียงฮาย ปี้น้องตางเวียงป่าเป้าเน่อ ปี้น้องเวียงป่าเป้า ตางป้อบุญธรรมเขาก็ดี บ่ฮู้ตางบ้านป้อบุญธรรมเขาเป๋นจาใดพ่องหัวเนาะ ก็เดี๋ยวเปิ้นคงจะโทรแจ้งเข้ามา ซึ่งแล้วก็ตางภาคอีสาน ตางจังหวัดเลย ตางเหนือนี่ลำปาง หลายจังหวัดตี้ดูข่าวผ่อข่าว ก็มันหลายปี๋แล้วเนาะ มันบ่ล่ำมี มันจะเป๋น เปิ้นฮ้องว่ามันหมุนเวียนไปค่อยรอบ แต่ปี๋นี้คงบ่นักหนาสาหัสเต้าใดอะ เพราะว่าต๋อนนี้ก็เริ่มส่างซาลงไปละ ตางเจียงใหม่เฮานี่ก็แถวตางสันทรายเนาะ ตางสันทราย เปิ้นเขื่อนกั้นผนัง คันกั้นผนัง บ่ใจ้เขื่อนพังนะ ถ้าเขื่อนพังนี่เรียบร้อย อันนี้บ่ใจ้เขื่อนพัง คันกั้นน้ำ ข้างใดข้างนึ่งเนี่ยกะ ตางโซนตางมาสันทราย ก็พังหรือว่าชำรุด น้ำก็เอ่อล้นเข้าท่วม ก็ได้รับความเสียหาย ตางลำปางก็หลายอยู่ แล้วก็ตางน่านตางหยังนี่ ก็หลายจังหวัดอยู่เต๊อะ แต่ตี้หนักก็ตางอีสาน ตางเลย อันนี้หนักหนาสาหัสหน่อย น้ำป่าไหลหลาก จาใดก็ต๋ามเน่อ ตางรายก๋านก็ขอเป๋นก๋ำลังใจ๋ อดทนเอา มันก็คงบ่เมิน เพราะตางเจียงใหม่ก็โดนหลายเตื้อ เกือบจะกู้ตี้เหมือนกั๋น แต่ว่ามันมากำนี้มันเอาบ่ตัน อย่างตี้เลยตี้เปิ้นประกาศอะ มากำเดียวล่ม ล่ม ล่ม ถ้าเฮาผ่อแหมกำ กึ๊ดไปแหมอย่างก็คือญาติโยมตังหลาย ธรรมชาติ อันเนี้ยเพราะว่าธรรมชาติแปรปรวน เมื่อก่อนนั้น เปิ้นฮ้องว่ามันสมดุลกั๋นเยียะ ต้นไม้ต้นตอกก็นัก ธรรมชาติอุดมสมบูรณ์ ฝนตกมา ฮากต้นไม้อุ้มน้ำไว้ มันไหลจ๊า มันบ่เป๋นหยัง แต่บ่าเดี่ยวนี้ ต้นไม้ต้นตอกก็ถูกทำลายไป ฝนตกฝนหนังลงมา น้ำมันก็ไหลหลาก ปอน้ำป่าถุ โดยเฉพาะถนนสายเจียงใหม่เจียงฮายนี่ มันไปฮอดแป๋งกั๋นหน้าฝนนี่ โอ้ ก๋มตาง ช่างโยธานี่หวาดผวากั๋นหมด มันตึงได้ซ่อมบ่าตี้ก็ตี้ แถมอันนึ่งก็ โอ้ อยู่ใก้เขาใก้ดอย ภูเขาสไลด์ ภูเขา ไอ้ ทลาย เนี่ยก็น่ากลัว ฉะนั้นด้วยความเป๋นห่วงเน่อ อยู่ใก้เขาใก้ดอย ปี้น้องศรัทธาญาติโยมเฮา ก็ขอหื้อถ้าเป๋นไปได้ก็เคลื่อนค้ายย้ายไปพักตางอื่นเหียก่อน หื้อสถานก๋ารณ์มันหมดหน้าฟ้าหน้าฝน ฝนส่างซาก่อน ก็ก้อยปิ๊กเนาะ บ่ต้องห่วงหยังอะ เข้าของสัมปติ เฮายังฮิหาได้ เอาจีวิตเฮารอดเหียก่อนเน่อ ขอฝากไว้กับญาติโยมตังหลายตวย เป๋นห่วงก็เป๋นก๋ำลังใจ๋เน่อ สู้อดทนกั๋นไปเต๊อะ ก็เดี๋ยวมันก็ฝ่าฟันกั๋นไป มันมีเกิดขึ้นตั้งอยู่ดับไป มีเกิดขึ้นได้ มันก็ต้องจ้วยแก้ไขได้ อันนี้เป๋นสัจธรรม ตุ๊ลุงก็เป๋นห่วง ฝากไว้กับญาติโยมตังหลายตวย ก็ขอประกาศประชาสัมพันธ์ข่าวสารของตางวัดวังสิงห์คำเน่อ ถึงแม้นมันจะมีอะหยังเกิดขึ้นก็ต๋าม งานเฮาก็ยังดำเนินก๋านอยู่เหมือนเดิม ในวันศุกร์ตี้ 21 วันเสาร์ตี้ 22 เป๋นงานทำบุญอายุวัฒนมงคลครบรอบ 57 ปี๋ของตุ๊ลุง และงานพิธีหล่อสารูปพุทธเจ้าพระเจ้าทองคำ ดังนั้นก็ขอประชาสัมพันธ์เจิญจวนเน่อ ญาติโยมศรัทธามาฮ่วมโมทนาบุญ ฮ่วมสร้างบุญกุศลตวยกั๋น ในวันเสาร์ เอาวันเสาร์เป๋นหลักเน่อ วันเสาร์กิ๋นข้าวน้ำจ้ำข้าวงายแล้วก็มา ถ้าบ่ติดขัดอันใดนะ ก็มาฮ่วมกั๋น สืบโหราชะต๋าเสริมบารมีธรรม หลังจากนั้นมาตอนก็เวลาบ่ายโมง 9 นาที จะได้ประกอบพิธีหล่อ สารูปพระพุทธรูปหลวงป้อสิงห์คำ พระเจ้าทองคำบริสุทธิ์ จะได้หล่อไว้เป๋นตี้ไหว้สาสักการะของญาติโยมศรัทธาต่อไป หลังจากนั้นก็จะได้ถวายตานต้นเงิน ต้นทอง ต้นเพชร แจกทานต่างๆ ศรัทธาญาติโยมมุทิตาก๋านสักการะก็จะเป๋นเสร็จพิธีเน่อ จะไปลืมบอกต่อๆ กั๋นไป ตุ๊ลุงได้บอกแล้วว่าเป๋นวันรวมญาติ ญาติธรรมรายก๋านตุ๊ลุงก็ดี รายก๋านสถานีวิทยุต่างๆ ก็ดี มาจุมาฮอมมาพร้อมกั๋น ได้อู้ได้เอ่ยได้จ๋ากั๋นในรอบปี๋นึ่ง มีนึ่งวัน ก็คือวันเกิดตุ๊ลุงเนี่ย ปี๋นี้ก็เป๋นปี๋ตี้ 10 ตี้ได้ดำเนินก๋านจัดมา ก็เจิญจวนทุกท่านเน่อ วันนี้ขออนุโมทนาบุญขอบคุณญาติโยมตี้ได้มากิ๋นมาตานมาฮ่วมก่อน เดินต้าเดินตางมาร่วมโมทนาบุญ ขอบคุณกับแม่ศรีไว ชัยปัญญา บ้านแม่คือ โยมธนวัฒน์ โยมจันทร์โสม คำแสง บ้านแม่คือ ขอบคุณกับโยมจันทร์คำ โยมบัวผัน กองราช แม่คือ โยมอำพร ทองคำ เด็กชายภควัฒน์ มูลศรี โยมอำพร จันทร์พร้อม โยมสวัสดิ์ กองราช โยมพัฒนา เด็กชายณัฐพงษ์ กองราช อันนี้บ้านแม่คือ และขอบคุณอนุโมทนายิ่งกับป้ออุ๊ยหม่อนปัน หรือว่าป้ออุ๊ยหม่อนปัน มูลศรี ปี้อ้ายดำรง มูลศรี ซึ่งตะวานี้ก็ได้นำเอาน้ำดื่มจ๋ำนวน 200 แพ็ค แล้วก็ปัจจัยต้นเงินแถมสองต้น เป๋นเงิน 2,200 บาท มาร่วมถวายงานวันเกิดและงานหล่อพระ ขออนุโมทนาบุญตวยเน่อ ขอบคุณโยมแม่อำไพ กองราช ขอบคุณกับโยมแม่วิไล บุญชัย อันนี้บ้านแม่คือ แล้วก็มีนายอินทร์ คุณครูประนอม อุ่นเรือน และครอบครัว ร่วมเป๋นเจ้าภาพสังฆทานนึ่งชุด 2,500 บาท ขอบคุณกับโยมแม่มาลี ชาบ นางสาวบารีซา ชาบ ด็อกเตอร์อริศ ชาบ นางสาวกนกพร โคเชียน บ้านร้องเม็ง สันทราย ก็ร่วมเป๋นเจ้าภาพต้นเงินจ๋ำนวนแปดต้น เป๋นเงิน 8,100 บาท ขอบคุณแม่จำนง เขื่อนคุ้มเน่อ ร่วมเป๋นเจ้าภาพต้นเงินนึ่งต้น โยมสุกฤทธิ์พงษ์ อินปันบุตร นางสาวระชันดา สุรินตะ เด็กหญิงชนิดาภา อินปันบุตร อ่านผิดขอสุมาเน่อ เป๋นเจ้าภาพต้นเงินนึ่งต้น ขอบคุณคุณโยมนางสาวจารุพัฒน์ เศรษฐสิทธากูล แม่เฮีย นี่ร่วมเป๋นเจ้าภาพต้นเงินนึ่งต้น แล้วก็จองพระพุทธรูปหลวงป้อสิงห์คำเนื้อสำริดนึ่งองค์ ป้อปลัดเกียรติศักดิ์ แม่แก้วมา ปัญญาวุฒิพัฒน์ แล้วก็คุณโยมอนันต์ คุณโยมทัศนี วงศ์คำ คุณโยมปิยพงษ์ โยมมณฑาทิพย์ วงศ์คำเน่อ บ้านทรายมูลแม่ริม อันนี้นำน้ำดื่มมาร่วม 50 แพ็ค แล้วก็ร่วมต้นเงินแถมนึ่งต้น ขอขอบคุณอนุโมทนาบุญตวย เอา ต๊ายรายก๋านเหลือเวลาแถมน้อยเนาะ เปิดโอกาสญาติโยม เอา ปี้น้องตังเหนือตังใต้ตังวันตกวันออก มิตรฮักแฟนรายก๋าน ใผจะอู้จะเอ่ยตวยตุ๊ลุงเน่อ ก็แจ้งเข้ามาตวย ใผฟังอยู่ตี้ไหนพ่อง วันนี้ตุ๊ลุงก็บ่ได้ฟัง เพราะว่าตาง 104 ก็ฟังฮับบ่ได้ เปิ้นหยุด ก็อาศัยญาติโยมศรัทธาแจ้งเข้ามา ก็คงจะเป๋นสถานีวิทยุน่านฟ้าเรดิโอเนาะ ตะกี้เปิดฟังได้อยู่ ตี้วังสิงห์คำเฮานี่ ใผฟังอยู่ตี้ไหนตังใดพ่อง เป๋นก๋ำลังใจ๋ซึ่งกั๋นและกั๋น ปี้น้องตังเวียงป่าเป้า ตังบ้านป้อบุญธรรม เขาเป๋นจาใดพ่องหัวเนาะ โทรเข้ามาแจ้งผลก๋านฮับฟังเน่อ 0817836540 เจริญปอน ขอบคุณ ตะปู๊นน้ำบ่ท่วมเนาะ น้ำบ่ท่วมบ่เป๋นหยังเนาะ ถ้าท่วมหลีนี่วังสิงห์คำอยู่บ่ได้เนาะ ครับ เออ เออ น้ำแล้วเฮี้ยๆ ไอ้ทำกันเตี้ย น้ำบ่มี เออ ขอบคุณเน่อ สาธุ ญาติโยมจากลี้ แจ้งว่า เออ ตางลี้ฟังได้อยู่ น้ำก็บ่ท่วม บ่เป๋นหยัง ขอบคุณเน่อ อ่ะ ตางอื่นมีใผแหมพ่อง โทรศัพท์เข้ามาได้เน่อ 081-783-6540 เจริญปอน กราบไหว้สาเจ้าตุ๊ลุง เออ ใผจากไหน แม่ตุ๊บ้านนอกเจ้า บ้านนอกเวียงเปาใช่นะ เออ เป๋นจาใดพ่องแม่ โอ้ ก็เสียงชัดเจนดี บ่ใจ้ น้ำท่วมเป๋นจาใดพ่อง เออ น้ำท่วมนี่ก็ท่วม มันก็บ่ ตี้บางตี้มันก็ยังมีอยู่ ยังบ่ลด เออ บ่เสียหายหยังนักเนาะ โอ้ เสียหายกั๋นกะ ตังเวียงเปา ตังฝางงิ้ว ตังหยังปุ้นๆ เสียหายกั๋น แล้วบ้านแม่บ่เป๋นหยังเนาะ ฮะ บ้านแม่บ่เป๋นหยังเนาะ เออ บ้านแม่บ่เป๋นหยัง แต่เฮียนแม่มันหล่องตางบ้านกะ เออ เอานักเหมือนกั๋นเน่อ เออ ดีละ ดีละ ปลอดภัยก็ดีละเน่อ เป๋นก๋ำลังใจ๋เน่อ สาธุ สาธุ อ้าว เจริญปอน ป้อบุญธรรม ครับ กราบไหว้สา เออ ครับ เป๋นจาใด เป๋นห่วงอยู่ตังเวียงป่าเป้า เป๋นใดพ่อง ตังบ้านนั้นผมแต๊บ่ท่วมครับ โอ้ แต่ท่วม ดีละ ตังถนนใหญ่ ดีละ บุญฮักษา จากก๋านว่า ครับ โอ้ ผม บ่ลังโดนกั๋นหมดก่ะอี้ เออ ปลอดภัยเนาะ บ่เป๋นหยังครับ เออ ดีละ ดีละ เป๋นหยังก็ดีละ โมทนาเน่อ บุญฮักษาเน่อ ครับผม ตี้วัดต้านท่วมก่อครับ บ่มีป้อ แต่น้ำปิงก่ำลังขึ้น แต่บ่ท่วมวัดบ่มี โอ้ ก็ดีใจ๋ตวยเนาะ เออ น้ำท่วมก่อ เออ สาธุนะป้อเน่อ ครับ กราบไหว้สาครับ เจริญปอน โอ้ ตังเวียงป่าเป้า เออ แต่บ้านญาติธรรมบ่เป๋นหยัง อ่ะ ก็ดีละ อ่ะ ขอบคุณอนุโมทนา แต่ตี้เปิ้นก่ำลังท่วมก่ำลังเดือดร้อน ก็ขอเป๋นก๋ำลังใจ๋เน่อ ญาติโยมศรัทธาเน่อ อดทนเอา เดี๋ยววันสองวัน มันก็คงฝ่าฟันไปละ เจริญปอน ฮัลโหล ไหว้สาสาธุครับ เออ จากตี้ไหน จากบ้านนาแดง ขนานประเสริฐ อำเภอนาน้อยนะครับ เออ นางน้อย นาน้อย นี่เป๋นหยังเนาะ ครับ เอา บ่เป๋นหยังครับ แต่ตกแซ่ๆ ครับท่าน เออ ท่านผู้ครับ หมอกหลับม่วนเนี่ยเนาะ เออ หมอกหลับม่วน เออ แล้วระวังนะ มันก่ำลังไหลล่องนะ จะไปประมาทนะ น้ำก่ำลังล่อง ครับ เออ ขอบคุณเน่อ ครับ สาธุ ขอบพระคุณท่านพระครูครับ เออ อยู่ดีมีสุข เออ บุญฮักษา อ้าว จากลำปางเป๋นจาใดพ่อง ฮัลโหล ไหว้สาเจ้าตุ๊ลุง เออ ลำปางปงดอนบ่เป๋นหยังเนาะ บ่เป๋นหยัง มีน้ำห้วยออกท่วมเข้าอะกะ เออ ก็เดี๋ยวมันก็ไปละแม่ ดีละ น้ำอันเข้า มันบ่เมินเนาะ เจ้า เออ ได้สองแล้วเน่อ เออ สาธุ อนุโมทนาบุญเน่อแม่เน่อ เจ้า ครับ เจริญพร ได้ไปเอาหื้ออ่อนก็หื้อเนาะ เออ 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 ได้ สาธุ สาธุ สาธุเน่อ แม่จันทร์พอง ละออ ปงดอน ลำปางก็เป๋นหยัง โอ้ ใผต๋ำน้ำพริกโละโละโละละละหั้น อ้าว 1 นาทีสุดท้าย เจริญปอน ไหว้สาเจ้า โอ้ จากตางใด ป่าซางเจ้า อ๋อ ป่าซางนี่บ่เป๋นหยังเนาะ บ่เป๋นหยังเจ้า ตกตึงวันก็บ่เป๋นหยังเจ้า หลับม่วนเนาะ เจ้า หลับม่วนนั่งภาวนาเนาะ เจ้า เออ ฟังตั้งแต่ตี 3 มากู้ตดกู้องค์เจ้า เออ สาธุ อนุโมทนาเน่อ เจ้า เจริญปอน โอ้ ตางละปูน ตางนี้บ่ปอเป๋นหยัง เออ เอาละเนาะ เวลาหมด หมดเวลา ตุ๊ลุงขอนำรายการจากไปก่อนเน่อ กราบขอบพระคุณท่านผู้อำนวยการทุกสถานีเน่อ ตลอดจ๋นญาติธรรมญาติโยมทุกบ้านทุกจอง ทุกคลื่นตี้ได้ติดต๋ามฮับฟัง ก็เดี๋ยวโทรหลังไมค์เนาะ เวลาหมดแล้วเน่อ ก็ขอนำรายการจากไปก่อน ขอทุกท่านมีความสุข อยู่เย็นเป๋นสุขตี้ไหน ตางบางเวียงป่าเป้าก็ดี ตางน่านก็ดี ก็ขอหื้อเป๋นก๋ำลังใจ๋ฝ่าฟันกั๋นไปเน่อ วันนี้ขอความสุขสวัสดี จุ่งบังเกิดมีกับทุกท่าน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง